เอ๋ จ๊ะเอ๋ จ๊ะ สบายดีป้าลุง สบายดีคุณตาคุณยาย พ่อตู้แม่ตู้ สบายดีเด้อ เปิดมาก็เห็นเฒ่ามีบุญยิ้มเป้ยเป้ย หัวสั่นหัวคอน เห็นกับคอน อดเอาเด้อลูกเด้อ กำลัง โอ้ย จะเป็นคุ้ม กำลังสิไปหาเอื้อยลิงลิง ป้าลุงเอ้ย ห่างก็ออกมาจากเฮือน เซาฝนผัดคุ้มไง บัดนี้ขี้ฝุ่นก็ได้ มื้อนี้ไปหาเอื้อยลิงลิงตะเวนแหน่ ห่างก็ 4 โมงแลง ห่างก็ออกไป ไปหาไวมาไว ปกติเพิ่นก็เลิก 5 โมง 5 โมงครึ่งพู้นแหละ แต่ว่าไปหาไวมื้อนี้ ก็ค่อยไปเพื่อสิฮอดก็ประมาณ 5 โมงพู้นแหละเนาะ พอดี พอดีอันลิงลิงเลิก บ่ได้ขี่ไว คันขี่ไวหัวบ่มีบุญ ย่านมีบุญตกรถ มึงเด้อผู้ หัวสั่นหัวคอนปานนั้น ไผอยากมานำแท้ๆ ตั้งประจำตำแหน่งเพิ่นน่ะนะ โอ้ย สั่งเด้ นั่งอยู่ไสก็บ่เอาเด้ นั่งอยู่ลุ่มน่ะเพิ่นบ่เห็นวิว เพิ่นบ่เห็นวิวพี่น้องเอ้ย ก็เลยเอาตั้งมาเสริมให้เพิ่น ให้เพิ่นนั่งตั้ง ล็อกโตเพิ่นไว้เลย เห็นวิวบัดนี้ เลยฮือๆ ไปนำทาง เห็นหยังก็ได้ ไปไสก็บ่งอแงเลยเด้ ถ้าบ่ใส่ตั้งบ่ได้ดอก เพิ่นบ่อยู่ แม่ลิงก็สิได้อุ้ม ถ้าเพิ่นบ่อยู่แล้วสิได้อุ้มได้ยั่วเอาซะก่อน ก็ใส่ตั้งมาใครแน่เนาะ บุญเนาะ โอ้ย ไปไสฮอดไสฮอดกัน สิตกคุ้ม หรือสิอีหยังก็ตาม มีบุญไปได้หมด แถมตกคุ้มดูๆ ปวดหัวพร้อม ตกคุ้มดูๆ ปวดหัว สิว่าม่วนเด้อ ก็สิว่าอู้กวยเพิ่นบ่ โอ้ย ปวดหมดกันคอเด้ สงสัยคอตกหมอนเลยแม่ลิงนี่ ปวดอยู่สามมื้อนี่ มื้อนี้แฮงตึงแฮง มื้อนี้แฮงตึงแฮง ทางก็ได้ ค่อยหลีกค่อยไป ค่อยคลานไป คันฝนตกแฮงก็เต็ก อ่ะ สิเลี้ยวก็บ่เลี้ยวเนาะ สิเปิดไฟเลี้ยวก็บ่เนาะ อันบ่เลี้ยวนี่ก็ได้ ค่อยไป ถืกใจมีบุญแล้วแนวนี้ พ่ออยากไปนำคุมื้อ ยามมื้อเช้าก็พ่ออยากไปนำ มีบุญ มื้อเช้านี่บ่ได้เอาไปนำ เพิ่นตื่นสวย บ่อยากปลุกเพิ่น คันมื้อใดเพิ่นตื่นเช้าแล้วเอาไปนำ ไปฮอดแล้วก็ส่งลิงแล้วก็มาป้อนข้าวลูกแล้วก็จั่งได้ลงมา เฮ้ย ม่วนแท้เด้ นั่งให้มันมีแอวแหน่กว่า นี่ป้านั่งแนวใดก็แนวนั้น สิครึ่งก็บ่ครึ่งแอวเพิ่นน่ะ นั่งแนวใดก็นั่งแนวนั้นโลด เนื้อผูบ่ได้ครึ่ง ม่วนบ่ลูก เห็นวิวบ่ เห็นเฮือนงามบ่ เห็นเฮือนงาม เห็นธรรมชาติบ่ เห็นขุมบ่ลูก ตกขุม ม่วนบ่ ม่วนบ่ ม่วน ตกขุมอีกแล้ว ตกขุมอีกแล้วบุญเอ้ย ตามอารมณ์ได้ ฮอดบ่อง หม่องจื้นก็จื้นหัวผู้เดียว หลังมาจากแต่ฮับเอื้อยลิงลิง บุญ เจ้าคือนอนท่านี่บัดนี้ฮะ อย่ามา โอ้ย บ่ยอมนอนพี่น้องเอ้ย สิ 11 โมงแล้ว สิ 5 ทุ่มแล้ว แม่ลิงแพ็คขนมฮอดบ่แล้วซ้ำ แพ็คอันปลาวาฬฮอดบ่หมดถุงซ้ำ ไห้อยากนอน แต่บ่นอน อยากให้พาเขามา เพราะยังอยากเล่นโทรศัพท์อีก มันจักโมงนี่ เบิ่งแน่นี่ พุ้น น่ะ เคลียร์คืนอีกได้ บ่ได้ซ้ำหนึ่งเด้ เคลียร์คืนอีกได้ หวยอีกได้หั่น แม่จับมาเคลียร์คืน 10 โมง 10 11 โมง อ่ะ เบิ่ง เบิ่งจั่งนอน ข้อยสินอนปะเจ้าเลยเด้อ มือหน่อยมือดิกแทก นอนก็น้ำลายเหยใส่หมอน ลิงคือบ่เอาแพมาให้น้อง ออกไปเอาแพมาให้ห้องให้น้องไว้ น้ำลายน้องเหยลง ไว้ ไว้ มันบ่ได้ก็ฮ้องแม่ได้ คันมันบ่ไปก็มาควักเอาแม่ ฮือ ฮือ นี่แหละ แหะ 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 นี่แหละ ไปแวะ ไปเอาแพให้น้องไว้ ไว้ มาห้องนี่ เอาแพมาให้น้อง มาห้องน้อง เรียน 11 ปี ยางปันยาง อยู่ข้างนอกนะ หาวเป็น 10 เทื่อ มีบุญแต่บ่นอน เข้ามาบัดตาใส แม่ได้สินอนนะบัดนี้ แม่เลยอยากนอนปะ ลิงก็เจ็บไปเมิดก้านคอพี่น้องเอ้ย ใส่หัวตกหมอนอยู่ กันเหลียวใส่กะหันไปเมิดกะโต นี่ เฮ้ย ม่วนบ่ ขอถามแน่ ม่วนบ่ ม่วนบ่ บุญ ขอถามแน่ ม่วนบ่ เฮ็ดกองป่องดังเหียนๆ นะ ยิ้มผู้เดียว เพิ่นก็เป็นหวัด อัน จักหน้อยลม จักหน้อยแดดอยู่ มื้อนี้ผัดสิลมๆ มื้อก่อนผัดแดดฮ้อน มื้อนี้ผัดสิลมๆ ปรับนำบ่ทัน อ้าว เอื้อยก็ได้ บังโทรศัพท์น้อง น้องก็เคลียร์ออก หันมาหาแม่ได้บัดนี้ ให้แม่เคลียร์ให้ เคลียร์เอง เคลียร์เอง หันมาให้แม่ แม่เคลียร์ให้ กะลิงนะ กะลิงนะเฮ็ดกับน้อง แกล้งน้องกะลิงนะ น้องเบิ่งอยู่ดีๆ ก็แกล้งน้องเนาะ มาไอ้เนาะ กะลิงนอนหูเลย นอนคดคักแน่เด้อ บ่ได้นอนเหยียดขา เหยียดออกขานี่ เหยียดออก ว้าว กะลิงเฮ็ดหยัง นอน นอน สินอนเทิงบ่มื้อนี้ สินอนเทิงผู้เดียวบ่ ระวังตับแก่เด้อ ตับแก่ ตับแก่ เอาแม่หมอนขึ้นไปมูนนะ ฮะ หมอนขึ้นไปมูนนะ เอาหมอนขึ้นไปมูน เอาแล้วบ่ เอาหมอนขึ้นไปมูนแล้ว นอนนะแม่ 11 โมงแล้วยังบ่นอน มื้ออื่นแล้วข้อยสิบ่ปลุกเจ้าไปโรงเรียน ข้อยสิไปปะ สัญญากันแล้วเด้อ อันนี้ ว่าสิบ่ให้นำหลังนะ ถ้าบ่ปลุก ถ้าบ่ตื่นนะ มื้ออื่นนี่บ่ปลุก เพราะว่าหยัง เพราะว่าโตเล่นโทรศัพท์ โตบ่ยอมนอน บักนี่ก็บ่ยอมนอน เฮ้อ บ่ นอนนะแม่ กองป่อง กองป่องใส่โทรศัพท์เจย ยิ้มได้บัดนี้ ยิ้มผู้เดียว โอ้ย มีบุญเลย ม่วนอยู่ผู้เดียว ม่วนอยู่ผู้เดียว มื้อนี้ก็ขอลาแล้วทุกคน ฝากเป็นกำลังใจให้น้องมีบุญในเด้อป้าลุงเอ้ย ไปแล้ว สำบายดี สำบายดี ไป พ้อกันคลิปหน้า